รายก๋านต่อไปเจิญญาติโยมต้านสาธุชนคนดีตังหลาย ได้ฮับฟังรายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยท่านพระครูชลธารพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ เวลาตี 5 จ๋นเถิงเวลา 6 โมง ต้านพระครูชลธารพิทักษ์ ต้านจะจัดรายก๋านทุกวันศุกร์เป๋นประจ๋ำ ต๋อนนี้สัญญาณท่านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแทบไต้ไหว้สาในบารมีธรรมของพระภิกษุสงฆ์องค์เณรครูบาอาจ๋ารย์ จุ๊ต๋นจุ๊องค์ตี้ฮับฟังรายก๋านนี้อยู่ตังวัดตังวา ขอความผาสุกในธรรมจุ่งมีแก่ปี้น้องศรัทธาตายกตายิกาตังหลาย จุ๊ผู้นายคน ตี้ได้ฮับฟังรายก๋านนี้อยู่ตังบ้านตังจอง วันนี้วันศุกร์ตี้ 7 กรกฎาคม พุทธศักราช 2566 เฮาปะกั๋นวันนี้ ก็ต๋ามตำรา ต๋ามฤกษ์ต๋ามยาม วันนี้เป๋นฤกษ์ตั๋วตี้ 26 ราจาฤกษ์ ดีประกอบก๋านมงคลกู้อย่าง วันนี้โม้ยไม้ บ่ดีเซาะไม้มาแป๋งบ้านแป๋งจอง ก็ศุกร์ตี้ผ่านมาได้เตสน์เตสนาธรรม อันจื้อว่ากำพร้าหมาดำ มาเถิงตี้ลูกพญาเจ้าเมืองตังเจ็ดคน ตี้พญาเจ้าเมืองกับมเหสี จะหื้อแต่งงานกับตุ๊กตะ คนถ้วนนึ่ง ถ้วนสอง ถ้วนสาม ถ้วนสี่ ถ้วนห้า ถ้วนหก พญาเจ้าเมืองเป๊าก็ได้ โลมก็ได้ จุอย่างใดก็ได้ นางตังหกก็บ่ตกลง ก็เหลือก้าน้องหล้า ก็ได้ฮับปากป้อแม่ว่าจะแต่งงานกับโพธิสัตว์เจ้าจายตุ๊กตะ อันเป๋นเปี้ยเป๋นง่อยเสียขา ว่าจักยอมเป๋นสามิกาเพราะหันแก่บ้านเมือง เรื่องก็ได้ดำเนินมาเถิงต๋อนอั้นก็จบในผูกตี้นึ่ง วันนี้จะมาต่อในผูกตี้สอง หื้อเฮาต้านตังหลาย ได้ยินได้ฟังและได้ฮู้เรื่องราวของพระธรรมเตสนาผูกตี้จื้อว่ากำพร้าหมาดำ อันเป๋นผูกถ้วนสอง ต๋ามสมควรแก่เวลาสืบไปปายหน้านี้ ขอต้านตังหลายได้ตั้งอยู่ในอาก๋านอันสงบแล้วสดับพระธรรมเตสนาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตุติยะ ธัมมะเตสนา สุนักขะกัณหา ผูกตนก็จบลงไปแล้วไซร้ดั่งแก้วเรืองรอง บัดนี้มาเถิงผูกถ้วนสอง ติดต่อปางเมื่อน้อยหน่อสุปัจจา ได้ตกลงเป๋นภริยาเมียมิ่งแก่จายเปียค่อมเสียขา ได้เอามาเป๋นสามีกาผัวเล่า อันว่ามารดาแม่เจ้าก็จมจื้นยินดี จึ่งกล่าวว่า สูจุ่งอยู่สุขีเตี้ยงเต๊า หื้ออยู่กุ้มเฒ่าจรา ขอลูกสุปัจจาเจ้าแม่จุ่งหันแต่บ้านเมืองเฮา เปื้อหื้อเป๋นดีเมื่อหน้า เตี้ยงว่าจักได้เป๋นเจ้าฟ้าราจา แม่มารดาก็มีใจ๋จมจื้นยินดีกับโดยลูกแห่งต๋น ก็มีวันนั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้าต๋นผาบเงาติโลกา จึ่งยกอดีตาล่วงแล้ว ปางเมื่อสุปัจจาหน่อแก้วราชธิดา มาล้มเล้ามาต๋ายแห่งต๋นหื้อหายโศกเศร้า กั๋วบ้านเมืองนั้นเฮาจักเกิดภัยยาแก่ภิกขุสังฆามวลหมู่อันนั่งอยู่ฟังธรรม ก็จึ่งกล่าวว่า ตะโต เตวะ ขัตติโย อภิกันตั๋ว ปาสาตัง อภิรุณหิ ดังนี้แลนา ดูกราภิกขุตังหลาย ปางเมื่อพระมารดาต๋นแม่ฮู้กำแต่วาจากับสุปัจจาลูกเต้า ตกวันลูนรุ่งเจ๊าก็เสด็จเมือสู่ราชวังผาสาท จึ่งใจ๊หื้ออำมาตย์มนตรีตี๋กลองนันทเภรีฮ้องป่าว จ๋ำปานคราเล่าธานี ฝูงคนมีมากนา นับบ่ได้ 300,000 คน เดินสับสนขวักไขว่ตังฝูงไพร่ประจา ก็ปากั๋นเข้ามาอดเอามากราบเจ้าพญา พรหมทัตราจาพร้อมโดยอาวุธศัสตราหอกดาบเข้ามากราบวันตาว่า ดูราป้อพญาเป๋นเจ้า จักใจ๊ข้าบาทเล่าโดยประก๋านใด หรือจักเกิดภัยอริราชลุอำนาจอาชญาพรหมทัตตาราจา จึ่งกล่าวว่า ภัยยาอันใดเล่าก็บ่มีสักอันจะแลนา เฮาจักใจ๊ราชมนตรีนี้นา เตรียมไว้เสนาใจ๊หื้อไปเอาลูกจายเฮาหน่อลา หลานอี่ย่าคนจ๋น อยู่ยังไพรสณฑ์ป่าใหญ่แลนา อยู่ยังไฮ่สวนหมากแตงแป๋งตางดี ไต่เต้าจะปักจ่อน้อยเล่า ตุงใจ๋หื้อมีอันใหญ่หลากสี หาฤกษ์งามยามดี จะใจ๋จุ่งปากั๋นไปแห่แหนแต่นแต๊ เอาอะหยังจายต๋ามนกำพร้ามาเป๋นลูกเขยเฮาราจะว่าอั้น กั๋นว่าเจ้าเหนือหัวบอกกล่าวแล้วดังอั้น หนุ่มน้อยบ่าวจี อันมีราชมณฑีแสนเมือง เป๋นเก๊าก็ฮับเอาอาชญาเจ้าราชา ตั้งแต่บัดนั้นมา ไปรอดแห่งตุ๊กตะยอดบาน โพธิญาณเสนาหารผู้ใหญ่กล้า ห่างตังจ๊าง ห่างตังม้า หยาดยายตางไปเถิงปางตี้อยู่แห่งเจ้า ก็ข้าปากั๋นเอาขันมั่นสู่เงินคำ เข้ามาสู่มาตำห่างยังไฮ่ห่าง อำมาตย์จ๊างใจ๊เข้ามาหา พมทัตตาราชาหน่อเต๊าต๋นเป๋นป้อสุปัจจาก็จักขออาราธนาโพธิสัตว์เจ้า เอาเป๋นสามีเก๊ายังนารีลูกหล้า ขอเป๋นลูกจายจุ่งมาฮับเอายังราชอาชญา เฮาจิ้มเต๊อะ ในเมื่อพระสัตถาได้ยินกำจ๋ากล่าวต้าน เจ้าก็มากั๋วสะย้านตกใจ๋ จ๋าคนสังมาหลายนักเจ้น จักมาขู่เข็ญฆ่าเฮา เฮาจักบ่ไปเตื้อ ข้าบ่เจื้อหมู่สู ตูข้าบ่ไปแลนา ยามนั้นนา อามาตย์สาผู้ใหญ่จึงยกมือไหว้ตูลสา ขออาราธนาสามเตื้อ เจ้าก็จึงจักยอมเจื้อฮับเอา ขันหมากอนงเยาว์ลูกหล้าเป๋นเขยเจ้าฟ้าราชา เมื่อนั้นนาเจ้าเสนาเก๊าก็จึงน้อมเกล้าราธนาโพธิสัตตาน้องหล้า ขึ้นนั่งหลังม้ามงคล มีริพลห้อมล้อมเสียงมีก้อง เนืองนั้นไปตวยกั๋น อดเอาไหลหลั่งเข้าปุรีเรืองจ๋ำปาเมืองหลวงใหญ่อันอยู่ไก๋ หันใส่หลังคาปราสาท ปราสาทนาราชราชบัลลังก์ อามาตย์สาอันว่าอามาตย์เก๊าแสนเมืองเขาก็นิมนต์ ยังพระบุญเรืองหน่อเนา พระเจ้าฟ้าขึ้นสู่โลงใจ๋ พร้อมโดยญากาไว้แม่เฒ่า ตราบต่อเต้าอันเมินนานเยจนา อันว่าคนตังหลายหมายมีเต๊าแสนเมืองเป๋นเก๊าเสนาเจ้าตังหลาย เขาก็เข้าไปบอกข่าวแก่พมทัตเต๊าราชาว่าขอเอายังราชธิดาแห่งพญาเป๋นเจ้า อันเป๋นลูกเต้าหน่อหล้าไปถวายแก่จายกำพร้าเป๋นเตวีก็มีวันนั้นแล ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา วาโห สัตตะนายโก ดังนี้ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเงาสยามภู ต๋นเป๋นครูแก่โลก นำสัตว์ข้ามป๊นจากโอฆะวัฏฏะสงสาร เข้าสู่นิพพานไปแล้ว พระต๋นแก้วจึงนำมา ยังอดีตชาติก่อนแก่เจ้าภิกขุตังหลายแลนา อาหะ จึ่งกล่าวเป๋นคาถาว่า มหาสัตโต ลัมภิตั๋ว สังวาสกัญเญนะ สัตถิง สุขผาสุขัง ดังนี้ ในเมื่อมหาสัตว์เจ้า ได้ยังหน่อเนาสุปัจจามาเป๋นภริยาเมียมิ่งสองขา ก็จึ่งอยู่สุขาในเมืองจ๋ำปา นักราตี้นั้นก็มีแล ตี้นี้จักจาเถิงยังราชธิดาตังหก เขาก็ได้ตะลงสมสู่มีกู้สามิกา มีศักดายศใหญ่ บ่ใจ้ไพร่สามัญ เขาก็เอากั๋นเป๋นกู้กู้ มีหลักฐานอยู่จุคนคน บ่ได้กังวลเดือดร้อน ได้ตุ๊กข์ย้อนเสมอกั๋น และสุขก็ปันเท่านั้น เหมือนกั๋นแลนา สาปิ ส่วนอันว่าปี้เขยตังหก เขาก็มาปึกษากั๋นว่าจักใค่ไปเอี่ยวกาดยังสินค้าตางสะเปา เขยตังหกนั้นเล่า เขาก็ใจ๊หมู่สี่เสนา แป๋งนาวาลำใหญ่หกลำไขว้พอดี สินค้าได้มี หื้อซื้อมาพร้อมเสี้ยง มีตังหมากเมี่ยงปูนปูยา มีตังวัตถาแผ่นผ้า มีมากเอาไปขายกาดต่างเมือง พระบุญเรืองหน่อลา ตุ๊กตะกำพร้า ก็มีใจ๋ใค่ไปโตย เขยเจ้าตังหกคนนั้นเล่า ก็จึ่งใจ๊นางสุปัจจาเมียแห่งต๋นกับอีญา ว่าจักไปขอก๊าสักคนกับปี้เขยต๋นเป๋นเจ้า ขอสำเภาเล่าได้จา ส่วนเขยตังหกนั้นนา เขาก็จาตอบถอยกับนางม่อนน้อยสุปัจจา เมื่อหน่อโปธิสัตตาหน่อเนา ข้าแด่น้องเจ้าปี้เหย กูว่าเขยป้อหื้อไป จักเอาหน้าต๋าไปไว้ตี้ไหน ปี้เขยตังหลาย จักอายเปิ้นตังสุตั๋ว กั๋นว่านางสุปัจจาได้ฟังวาจาปี้ตอบดังอั้น ก็บ่ชอบบ่ปอใจ๋ ว่าปี้เขยตังหกบ่หื้อไปตวยก๊า เฮาจักหวายหน้าเมือหา ฟ้องพญาป้อต้าวต๋นเป๋นเจ้าราจาในเมืองจ๋ำปาแคว้นเขต ไปบอกเหตุอันจักไปต๋ามวิสัยป้อก๊า พรหมทัตต้าวราจาต๋นปิตาผู้เป๋นป้อ จึ่งมีอาชญาต่อขับจ๋ำ เขยตังหกฟังกำต๋นป้อ บ่ตันต่อขัดใจ๋ ขอฝากตุ๊กตะไปจ๋นได้ สุปัจจาหน่อไท้ ก็มีใจ๋จมจื้นยินดี จึ่งเข้าไปบอกสามีผัวเจ้า ไปก๊ากับเจ้าตังหกคนก็มีแลนา ตา ตาในกาละยามนั้นปี้เขยตังหกก็ยอมไปตวยก๊า หื้อไปดั่งได้นางามสง่า กล่าวอ้างจุประก๋านดั่งอั้น ก็หาได้ฤกษ์งามยามดี ได้ทิฏฐิอันวิเศษ เดินก๊าเตเตศตางไก๋ ฮิหอมยังครัวขายไว้ถ้า เร็วไวอย่าจ๊าแด่เต๊อะ กั๋นว่าภริยาสุปัจจาบอกกล่าวตุ๊กตะนั้นเล่า ก็รีบจัดหา ของก๊านานาหลายสิ่ง สัพพะยิ่งหลายประก๋าน จายตุ๊กตะก็สั่งอำลาอีหญ้าแห่งต๋นว่า ตา ตะ อี่ย่าเป๋นเจ้าแห่งข้า ขออี่ย่าจุ่งอยู่ถ้ายังเฮือน จุ่งกระตำเปียรก๋านบ้านจ้องแห่งเฮาหื้อดี จุ่งอยู่สุขีเตี้ยงเต๊า หลานย่าจักไปก้ายังสะเปาหลวงเขยตังหกหน่อเนา เขาก็ปาเอาเจ้าตุ๊กตะไปก้าฮ่วมกั๋น เจ้าก็หันยังมัจฉาหมู่ปลาต่างๆ มีตังปลาฟ้าและปลาข้าว ตลอดจะเข้มังกร มีตั๋วและงอนอันใหญ่ ควักไขว่กั๋นไปมา ในทาราย่านกว้างไปเถิงต้าต้างนครา จื้อว่าสุตราจานคร แคว้นประเทศแดนไกล เขาก็ผาสะไหล พร้อมใจ๋กั๋นว่าเฮาจักตอดสมออยู่ถ้าเอาสินก๊ามารวมกั๋น เปื้อจกเอาไปเป๋นเครื่องปัณณาการของฝากแก่พญา สุตราราจาว่าอั้น เขาก็จวนกั๋นกับนายบ้านแห่งเมืองสุตา เข้าไปเฝ้าเจ้าพญา เขาก็มาเจียรจากับป้อก๊าตังหกคนนั้น โดยวาจาสุภาพว่า เจ้ากูมาได้หลายวันแล้ว อันจะลือเจ้ากูมาก๊าสะเปาเตื้อนี้ จักมีประโยชนะโดยสินก๊าเยื่องใดจา ขอต้านเจ้าจุ่งไขจา หื้อผู้ข้าได้ฮู้ เจ้าตังหลายจึ่งมาสู่สำนักบ้านเมืองเฮานี้จา สักกะพานิโจ อันว่าป้อก๊าสะเปาตังหก เขาก็ปากขานต้านตอบว่า หมู่ตู่ข้าจักใค่ได้ยังสินก๊าของต่างนาเมืองไกล น้ำก๊าของจายแห่งเจ้ากูมีสังพ่องจา เขาตังหลายก็ตอบว่า มีตังวัตถาเสื้อผ้า น้ำก๊าหลายสิ่ง ขอหลายอัน ขอป้อนายบ้านจุ่งนำเอายังหมู่เฮาตังหกคน เข้าไปเฝ้าเจ้าพญาแห่งต้านบัดนี้แด่เต๊อะ อะถะโข ยามนั้นเขาก็นำเอามายังป้อก๊าสะเปาตังหก เขาพร้อมน้อมเกล้ากราบวันตา แก่พญาสุตราจาว่า ข้าแด่พระบาทเจ้า ตู่ข้านี้เล่าตังหกคนก็ได้เอาเฮือยนต์หลวงใหญ่ตอดสมอไว้ฮิมต้าหน้าวังหลวง ได้ลุกมาแต่เมืองจำปานครปู๊นว่าอั้น เขาตังหกก็นำเอายังเครื่องปัณณาการหลายสิ่งนานา ตังวัตถาแผ่นผ้า เข้าไปถวายพระเจ้าฟ้าสุตราจา แล้วก็นั่งอยู่ตี้ควรแก่ต๋นก็มีแล สักกะพานิโจ อันว่าป้อก๊าสะเปาตังหกก็กราบไหว้สาพญาสุตราจา อันว่าพญาจำปานครนะ ได้ปงอาชญาหื้อหมู่ข้าบาทเจ้าตังหก มาก๊าขายยังเมืองแห่งข้าบาทเจ้า ขออาชญาเหนือหัวเหนือเกล้า จุ่งปงอนุญาตหื้อได้ซื้อขายต๋ามเปิงใจ๋แด่เต๊อะ ในเมื่อพญาเจ้าสุตราจาปงอาชญาอนุญาตดังอั้น เขาตังหกก็มีใจ๋จมจื้นยินดีมากนักจะแลนา ราจา อันว่าพญาเจ้าสุตราจาก็ฟู่จ๋าปราศรัยกับโดยป้อก๊าสะเปาตังหกว่า ดูราป้อก๊าสะเปาเจ้าเหนือหัว แห่งสูเจ้า คือพรหมทัตเต๊าแห่งเมืองจ๋ำปา แห่งต้านก็ยังก้อยอยู่สุขเกษมสำราญ หาเปียธิโรคาบ่ได้อันจะเหลือ ราชก๋านบ้านเมืองแห่งสูเจ้ายังก้อยบ่เดือดร้อนโดยหมู่ศัตรูมาบีบเบียนอันจะลือ เมื่อนั้นป้อก๊าสะเปาก็จึงยกมือขาบวันตา ว่านา นาบ้านเมืองแห่งข้าลามหาราชเจ้า บ้านเมืองแห่งข้าบาดนี้เล่า ก็บ่ห่อนมีภัยยาโรคามาบีบเบียนบีฑาสักเตื้อแล ป้อก๊าสะเปา จึ่งปากั๋นกราบอำลายังพญาสุตตะราชาแล้ว ก็กากาดแก้วลงเมือสู่สะเปาแห่งเขา แล้วก็นำเอายังข่าวสารนั้นเมือบอกแก่จายตุ๊กตะ ผู้หากอยู่เฝ้ายังเฮือสะเปาปู๊น โดยกำว่าพญาสุตตะราชเจ้าต้านก็อนุญาตหื้อเฮาตังหลายได้ซื้อขายต๋ามเปิงใจ๋ว่าอั้น ตังสุตัว เมื่อโพธิสัตว์เจ้าได้ยินดังอั้น ก็มีใจ๋อภิรมย์จมจื้นยินดีมากนัก เมื่อพระสุริยะอาทิตย์ตกต่ำค่ำลับดอยไปแล้ว เขาก็ปากั๋นนอนหลับในสะเปาตี้นั้นหั้นแล รัตติยายามนั้นเมื่อกลางคืนค่อนแจ้ง เฉทนาวิโก อันว่าป้อก๊าสะเปาผู้อาวุโส สุปินังก็ฝันหันยังนิมิตสองประก๋าน คือนึ่ง ฝันว่าหัวก๋ายฟ้าปากคาบพระอาทิตย์ แล้วเอาพระจันทร์มาห่มตางผ้าห่ม สอง ฝันว่า จักรวาลังโอปากุณหิ อุ้มเอายังจักรวาลและได้ลื่นกิ๋นยังพระจันทร์ ปอรุ่งเจ๊าสะดุ้งตื่นขึ้นมา ไก่ตังหลายก็ขันสะซ้าวตักน้ำซ่วยนา แล้วก็ลุกจากตี้นอนแห่งต๋นไปยังตี้อยู่เขยลา คือจายตุ๊กตะก๋ำพร้าเล่าอาก๋าน ขียาอันได้ฝันคืนนั้นหื้อแก่จายตุ๊กตะโพธิสัตว์เจ้า ว่านิมิตกำฝันมีสภาวะสันนี้ จักเป๋นเหตุโดยประก๋านเยื่องใดจา จายตุ๊กตะโพธิสัตว์ก็ตอบโดยญาณผญาแห่งต๋นแก่หัวหน้านายสะเปา หากถามดังอั้นก็กล่าวกำอันเป๋นมงคล สุปินังมังคละนิมิตตัง อันว่ากำนิมิตฝันอันนี้หากเป๋นกำผันฝันอันเป๋นมงคลอันผาเสริฐยิ่งนัก ลอยว่าเจ้ากูจักได้เป๋นพญาจักรวรรดิ เสวยราชสัมปติอันมาก บ้านน้อยเมืองใหญ่ตังหลายก็จักน้อยหน้าเข้ามา น้อมหน้าเข้ามาสู่อำนาจสมภาร เงื้อมมือแห่งเจ้ากูปอบ่สงสัยจะแลนา อะถะโข โพธิสัตโต อันว่าโพธิสัตว์เจ้า ก็ฮับเอายังกำแก่กำฝันแห่งปี้เขยแห่งต๋นว่าสาธุดีแล ขอหื้อได้ดั่งกำปี้เป๋นเจ้าหากกล่าวเต๊อะ เตนาวิโก อันว่านายสะเปาผู้เป๋นหัวหน้านั้นเล่า จึ่งกล่าวแก่โพธิสัตว์เจ้าว่า ดูกราน้องเขยลาแห่งกูปี้เหยราจา อันว่าพญาเจ้าผู้เป๋นใหญ่ในเมืองสุตาราชธานีตี้นี้ ต้านก็ป๋งพระราชอาชญาหื้อแก่เฮาตังหลายแล้ว แม่นว่าเจ้ากูผู้เป๋นเขย จักมีความประสงค์ใค่ได้แก่เฮาตังหลาย ใค่ได้ยังเข้าของอันใดในเมืองนี้ หื้อหาเอาได้ต๋ามเปิงจกเปิงใจ๋แก่เจ้ากูแด่เต๊อะ ว่าอั้น นายสะเปาก็นิมันตนาเอามหาสัตว์เจ้าออกจากเฮือสะเปายังเมืองสุตานครา โอโลเกสิมหาสัตว์เจ้า จะละเดินไปต๋ามมะกาหนตางอันดาระดาษเต๋มไปโดยดอกไม้นานาประก๋าน มีตางป๊าวตาล และกล้วยอ้อยลูกส้มของหวานในสวนอุทยานอันนั้น เจ้าก็ไปปบไปปะใส่ยังย่าเฒ่าผู้นึ่ง อันเป๋นจ่าฮักษาสวนอุทยานดีตี้นั้น สาอัยการ อันว่าย่าเจ้าจ่าสวนผู้นั้นทิสวา กันว่าหันสัตตา หันยังมหาสัตว์เจ้าก็มีใจ๋สิเนหา รักใค่ยินดีจมจื้นมากนัก ก็กล่าวเซิ่งมหาสัตว์เจ้าว่า ตาตะนัตตา ดูราเจ้าหลานฮัก เจ้าลุกมาจากบ้านเมืองใดจา อะหัง อันว่ากูญานี้ก็ยังมีกำระนึกกึ๊ดเถิงยังเจ้าตุ๊กค่ำเจ๊าคืนวัน บัดนี้ก็เป๋นแต่หน้าบุญอัน ย่าหากได้กระตำมาแต่ก่อน กูญาจึงได้มาปบหลานแห่งอี่ย่าในบ้านเมืองตี้นี้ ขอเจ้าหลานฮักจุ้งอย่าได้ไปตางใด ขอเจ้าหลานฮักจุ้งอยู่กับโดยอี่ย่า มหาสัตโต อันว่ามหาสัตว์เจ้าก็กล่าวเซิ่งอี่ย่าว่า โป อัยกา ข้าแด่อี่ย่าเป๋นเจ้า ตี้ข้าได้มาปะมาปบอี่ย่าบัดนี้ ข้าหังหากได้ร่วมกับปี้เขยตังหกได้มาก๊าขายบนสะเปา จึงได้มารอดมาเถิงยังบ้านเมืองตี้นี้ จึงได้มาปบอี่ย่าแห่งข้าจะแลนา เมื่อนั้นมหาสัตว์เจ้าจึงกล่าวว่า ย่าเฒ่านั้น กล่าวดังอั้นแก่ย่าเฒ่านั้นแล้ว และนา อี่ย่าก็เข้าไปสู่ในเฮือนแห่งต๋น ไปยกเอาขันโตกเข้า มีตังหมากเมี่ยงปูนปูยาน้ำต้นมาต้อนฮับมหาสัตว์เจ้า และเมื่อนั้นมหาสัตว์เจ้าก็อยู่เสวยยังข้าวน้ำโภชนาอาหารอิ่มหนำสำราญแล้ว ก็เจ้าก็ฟู่อู้ภาษาไลกับอี่ย่าไปมาโดยกั๋น ด้วยถ้อยกำมันเป๋นมังคละ ทำหื้ออี่ย่าบังเกิดสิเนหา รักใค่ยังมหาสัตว์เจ้าเหมือนประดุจจะดั่งลูกอันเกิดมาในอกแห่งต๋นแต๊ดีหลี สุนักขะกัณหัง ไอ้ยังอี่ย่าก็มีหมาดำปอดตั๋วนึ่ง มีลักษณะอันดำไปตังตั๋ว บ่มีหมาดำตั๋วใดในโลกจักงดงามเสมอเหมือนดั่งนี้ได้ ก็จึงกล่าวแก่มหาราชะเจ้าว่า ตาตะปิยะนัตตา ดูกราเจ้าหลานฮักแก่อี่ย่า หลอนว่าหลานฮักมาหาอี่ย่าตี้นี้ ย่าก็บ่มีสังอันใดจักมาแบ่งปั๋นหื้อแก่หลานย่า จึงมีหมาดำปอดตั๋วนึ่ง ย่าจักขอมอบถวายหื้อแก่หลานเอาไปเลี้ยงไปดูจิ้มเต๊อะ วันหน้าวันลูนมา ตั๋วนี้หากจักมีกุณ และนำโจคลาภมาสู่หลานฮัก จุ่งมีไปหน้าปู๊นจะแลนา มหาสัตโต ปฏิกัณหามี มหาสัตว์เจ้าเขาก็ฮับเอายังหมาดำปอดตั๋วนั้น อันอี่ย่าหากนำเอามามอบถวายหื้อแก่ต๋นยามนั้นแล เจ้าก็มีความสงสารอินดู สุนัขะกัณหัง ยังหมาดำปอดตั๋วนั้นก็มียิ่งนักจะแลนา ขีญาอันสังวรรณนา จ๋าฮ้องเหตุธรรมเตสน์เตสนา สุขะกัณหาผูกถ้วนสอง นิฏฐิตังก็บังคมสมเร็จเสด็จ ต้านปี้น้องมูลศรัทธาตังหลาย ได้ฟังพระธรรมเตสนา ผูกตี้จื้อว่า กำพร้าหมาดำผูกถ้วนสอง ก็บัวละมวลลงไป พระธรรมเตสนาผูกนี้ก็ยังคงค้างแถมสองผูก มีกัปนี้มีอยู่สี่ผูก ในเรื่องกำพร้าหมาดำ กระผมอาตมาภาพก็ได้น้อมนำเอามาเตสน์เตสนาหื้อปี้น้องศรัทธา และครูบาอาจ๋ารย์ตังหลาย ได้ยินได้ฟัง เป๋นผูกถ้วนสองบัวละมวลลงไป ศุกร์หน้าก็จะได้นำเอาธรรมเตสนากัปนี้ จื้อนี้ มาเตสน์เตสนาเป๋นผูกถ้วนสาม เปื้อสนองเจตนารมณ์ของต้านตังหลายสืบไป ก๋านฟังพระธรรมเตสนาเนี่ย ต้านตังหลาย เฮาฟังติดต่อกั๋นไปเนี่ย ก็จะได้ความฮู้ ความเข้าใจ๋ ต๋ามฮีตฮอยอาจาริยะเจ้าตี้ได้ประพฤติปฏิบัติสืบๆ กั๋นมาเกี่ยวกับก๋านฟังพระธรรมเตสนา ในสมัยก๋านก่อนนั้น ก๋านฟังพระธรรมเตสนาเนี่ย ก็จะฟังจากปากต่อปาก บ่มีตั๋วหนังสือ บ่มีเครื่องบันทึกเสียง อย่างในสมัยปัจจุบันนี้ ก็จะต้องอาศัยฟังปากต่อปาก ดังนั้นก๋านฟังพระธรรมเตสนาของเฮาต้านตังหลายนี่ ก็เป๋นก๋านฟังปากต่อปาก แม้ว่าจะกระจายเสียงไปในแปดจังหวัดภาคเหนือก็ต๋าม ก็ยังจื้อว่าได้ฟังด้วยหู บางตี้บางตางก็ได้ดูด้วยต๋า ผ่อเอาตางเฟซตางไลน์ จะอี้เป๋นต้น แล้วก๋านฟังตังหลายเหล่านี้ ถ้าจะหื้อได้อรรถรสนั้น เฮาต้องมีเวลาและตั้งใจ๋ฟัง ก็ทราบดีว่าหลายต้านก็ก่ำลังลุกนึ่งข้าวเป่าไฟอยู่ก็มี ก่ำลังเยียะฮำตำกิ๋นอยู่ก็มี บางรายนี่ก็ไปอยู่ก๋างต้งก๋างนาเป๋นตี้บัวละมวล บางต้านก็ไปอยู่ต๋ามแพะต๋ามป่าเป๋นตี้เรียบร้อยแล้ว ก๋านฟังเนี่ยต้านตังหลาย นอนฟังก็ได้ นั่งฟังก็ได้ ต๋ามเจตนาตี้ต้านตังหลายจะประพฤติปฏิบัติได้ เพราะว่าแต่ละต้านแต่ละคนนั้นต่างมีภารกิจก๋านงานตี้จะต้องเยียะ ตี้จะต้องทำอยู่ทุกวัน ดังนั้นก๋านฟังพระธรรมเตสนาเนี่ยจะต้องฟังจากวิทยุ ถ้าวิทยุบ่มีถ่าน มีถ่านแต่บ่มีไฟ วิทยุหลุก็ดี อันใดอันนึ่งก็ดีเนี่ย ก็จะทำหื้อก๋านฟังของเฮาต้านตังหลายเนี่ย บ่ได้ซึ่งอรรถรส จะขาดกระท่อนกระแท่นไปอย่างอี้ ฟังก็หื้อฟังด้วยดี ก็ย่อมจักได้ปัญญาจากก๋านฟัง เพราะว่าก๋านฟังด้วยจิตด้วยใจ๋ ก๋านฟังด้วยจิตด้วยใจ๋ ก๋านฟังด้วยหู มันเกิดจาก ก้นบึ้งของก๋านฮับฟังตึงหมู่ตึงมวล เพราะว่าก๋านฟังอันใดก็ต๋าม ถ้าเฮาตั้งอกตั้งใจ๋ฟังแล้ว นำไปประพฤติ นำไปปฏิบัติ ต๋ามตี้เปิ้นอู้เปิ้นจ๋าเปิ้นสั่งสอนสืบๆ กั๋นมานั้น ก็ย่อมจักได้ประโยชนะต๋ามสมควรแก่ปารมีธรรมหรือบุญของแต่ละท่าน บางคนบางต๋นบางรูปในสมัยก่อนเนี่ย ฟังหน้อยเดียวเปิ้นก็ฮู้ละว่าหมายความว่าจาใด บางคนต้องฟังซ้ำสองซ้ำสาม เถิงจะฮู้เรื่องว่าเนื้อหาสาระของก๋านสดับฮับฟังยังเรื่องนั้นๆ เนี่ย เป๋นจาใดพ่อง อย่างพระสาวกบางต๋นเนี่ย ฟังเปิ้นยกน้อยเดียว บัณฑิตนักปราชญ์ยกน้อยเดียวก็ฮู้เข้าใจ๋แจ่มแจ้งแล้ว บางต๋นนี่ต้องฟังเถิงสองรอบสามรอบ เถิงจะเข้าใจ๋เนื้อหาสาระอันนั้น อันนี้ก็อยู่ตี้ปารมีธรรมของแต่ละคน ของแต่ละท่านตี้ได้หอบหยับ ก็คือกระตำมาในอดีตชาติ อันนี้จื้อว่าหอบหยับ คือสร้างสมมาตั้งแต่ไหนแต่ไรมาละ ดังนั้น พระธรรมเตสนาผูกเนี่ยได้อู้ได้จ๋าส่อหื้อเกิดความกตัญญูกตเวทิตาธรรม ลูกสาวเจ็ดคนเนี่ย 1 เถิง 6 เนี่ย บ่มีใผฮับปากป้อฮับปากแม่ จักไปแต่งงานกับตุ๊กตะ ตุ๊กไร้เข็ญใจ๋ง่อยเปี้ยเสียขาสักคน มีแต่คนสุดท้าย ก็ยอมตี้จะกู้บ้านเมืองเอาไว้ บ่หื้อคนตังหลายได้ตุ๊กข์ได้ยากต่อไปแถม บุคคลผู้เป๋นจาวเมืองนั้นๆ นางก็จึงเสียสละ แต่งงานกับจายตุ๊กตะ อันนี้เป๋นคุณธรรมอย่างนึ่ง อันจื้อว่ากตัญญูกตเวทิตาธรรม ก็เวลาในขณะนี้นั้น ตี 5 กับ 44 นาที ก็เจิญจวนเฮาต้านตังหลายเน่อ ข่าวสารก๋านบุญวันตี้ 15 เนี่ย วันเสาร์ แม่นนะกะ ตี้จันทร์ ก๋าน พุธ พฤหัส ศุกร์ เสาร์ แม่นละ วันตี้ 15 นี่วันเสาร์ วันเสาร์ตี้ 15 กรกฎาคม กิ๋นข้าวงายแล้วเจิญจวนต้านตังหลายเน่อ ไปจุไปจุ่มนุมสุมกั๋นก่อสร้างก๋านบุญตี้วัดพุทธเมืองปาน บ่ใจ้วัดเมืองปานนะ แต่เป๋นวัดแหมวัดนึ่ง ตี้เฮาต้านตังหลายได้ฟังข่าวสารก๋านบุญว่า จักได้ไปบำเพ็งปารมีธรรมด้วยกั๋น ไปฟังพระนักจัดรายก๋าน เปลี่ยนกั๋นอู้ เปลี่ยนกั๋นจ๋า เปลี่ยนกั๋นเตสน์เตสนา ยังเนื้อหาสาระของกำสั่งสอนของพระพุทธเจ้า ไปสร้างสมปารมีธรรมด้วยกั๋น โดยก๋านหล่อเตียนวสา แล้วก็ตานเตียนวสา ได้ตึงหล่อ ได้ตึงตานเน่อ เฮาต้านตังหลาย บ่าเดี่ยวนี้เปิ้นเอาขี้เผิ้งออกมาหื้อต้านตังหลายได้ปู๋จา แผ่นไหน 20 บาท 20 บาท 20 บาท ก็มีหลายผู้หลายต้าน ครูบาอาจ๋ารย์ แม่ออกศรัทธาตี้เป๋นสะพานบุญ ไปฮับเอาขี้เผิ้งเป๋นแผ่น เป๋นแผ่น ตี้เป๋นกาธรรมจักร มาหื้อต้านตังหลายได้ปู๋จา ปู๋จาแล้วต้านตังหลายก็เขียนจื้อ นามสกุล วันเดือนปี๋เกิดของตั๋วเก่าก่อน ปู๋จาแหมสักสองสามแผ่น จะเอาหื้อป้อหื้อแม่ หื้อลูกหื้อเต้า หื้อคนในครอบครัว คนอันเป๋นตี้ฮัก ก็เขียนจื้อนามสกุล วันเดือนปี๋เกิดเขาตังหลายเหล่านั้น ใส่ในแผ่นขี้เผิ้ง แล้วเฮาก็ตั้งจิตอธิษฐานว่า โอ้ วันเดือนปี๋ตี้เฮาเขียนเข้าไปเนี่ย จักปู๋จาพระแก้วเจ้าตังสามประก๋านเน่อ เปิ้นจะเอาไปหล่อเตียน มาดแม่นว่าเป๋นเตียนขึ้นมาเป๋นเล่มแล้ว เอาไปสักการะปู๋จาพระแก้วเจ้าตังสามประก๋านในวัดวาอารามใดก็ต๋าม ก็ขอหื้อบุญกุศลตี้ผู้ข้าได้ฮ่วมบุญตวยเปิ้นเนี่ย เป๋นเจ้าภาพตวยเปิ้นเนี่ย ก็ขอหื้อได้ ป๊นเสียจากตุ๊กข์ หื้อได้เถิงสุข ต๋ามกำมักกำผาถนาของผู้ข้า อย่างอี้แล้วอธิษฐานแล้วก็เอามอบหื้อกับผู้เป๋นสะพานบุญ หรือบ่ตัน บ่เต้า บ่ตันนะครับ บัดนี้ผ่อฟังข่าวตังใดก็ได้ ใผตึงบ่เอามาหื้อปู๋จา อันนี้ก็ส่งปัจจัยไปต๋ามตี้เปิ้นได้ประชาสัมพันธ์เอาไว้แล้วว่า ใผจะปู๋จาขี้เผิ้งเนี่ย ถ้าบ่มีเวลาไปเนี่ย หื้อโอนเข้าบัญชีของโฮงเฮียนทุ่งโป่ง โฮงเฮียนทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ในรายได้ตังหลายตังมวลเนี่ย ปี้น้องศรัทธาตังหลาย เปิ้นจะเอาไปเป๋นก๋องทุนพัฒนาก๋านศึกษาของโฮงเฮียน เอาไปจ้างครูมาสอน เพราะว่าตังหน่วยงานรัฐบ่สามารถจะจัดสรรครูเข้ามาประจ๋ำก๋านได้ โดยเหตุผลและระเบียบปฏิบัติของตังราชก๋านได้ ต้านพระสมชาติ ชาตปัญโญ เปรียญธรรมเนี่ย ก็หันว่าเป๋นบ้านเกิดเมืองนอนของตั๋วเก่า เอ๊ะ เยียะจาใดกาก็ โอ้ ลงทุนน่ะ ไปเตียวสามจังหวัดชายแดนภาคใต้ ต้านตังหลายก็หื้อฮอมกั๋นไป อาตมาภาพหันความวิริยะอุตสาหะของต้านพระสมชาติเนี่ย ลักไปผ่อโฮงเฮียนตุ้งโป่งว่ามันเป๋นจาใด ไปวันนั้นไปปะใส่ครู ไปปะใส่ภารโรง ก็ถามตั้งแต่เก๊า เซาะตั้งแต่เก๊ามาว่าโฮงเฮียนนี่มันเป๋นจาใด บ่าเดี่ยวนี้มีนักเฮียนกี่คน มันประสบปัญหามาหยังพ่อง และอันใดพ่องตี้ขาดแคลน ก็อย่างตี้ประชาสัมพันธ์หื้อต้านตังหลายไปแล้วว่า โอ้ มันขาดแคลนครูผู้สอนนะ ครูผู้สอนจะต้องอาศัยปัจจัยตังนอก เอาไปจ้างครูมาสอนละอ่อน บ่หื้อโฮงเฮียนได้ล่มสลาย ได้ยุบลงไป เพราะว่าหน่วยงานราชก๋านเปิ้นก็เอาระเบียบมาจับ พอเฮาบอกว่าครูบ่มีเนี่ย ครูมันบ่มีนะ มันบ่ครบจั๊น มันบ่ครบวิชานะ เปิ้นก็บอกว่าขอมา พอเฮาขอไปปุ๊บ อ้าว เปิ้นเอาเกณฑ์มาจับเนาะ ครูหนึ่งคนต่อนักเรียน 25 คน แล้วนักเรียนมันบ่เถิงอะ มันบ่เถิง 50 บ่เถิง 60 เนี่ย มันก็บ่ได้ครูต๋ามตี้เฮาต้านตังหลายต้องก๋าน อันนี้จึงเป๋นตี้มาของความเหลื่อมล้ำตางก๋านศึกษา คณะกรรมก๋านสถานศึกษาขั้นพื้นฐานพร้อมกับต้านพระสมชาติเนี่ย ก็มาเล็งหันว่า เอ๊ะ ถ้าเฮาบ่จ้วยตั๋วเก่าเนี่ย อาศัยก้าตี้เปิ้นจะ รัฐจะมาจ้วยเนี่ย ละอ่อนเฮาจะด้อยความฮู้ไปติ๊กๆ ก็จึงเกาะกลุ่มรุมรากั๋นจัดกิจกรรมต่างๆ ตั้งแต่ก๋านไปเตียวสามจังหวัดชายแดนภาคใต้ แล้วก็มาเตียวในตั๋วจังหวัดลำปาง ไปหั้นมานี่ ต้านพระสมชาตินี่จะอู้จะจ๋ากั๋นเรื่องก๋านศึกษากับก๋านสร้างบุญสร้างกุศลต้านตังหลาย โดยบ่หันแก่ความเหน็ดเหนื่อยของตั๋วเก่า เถิงแม้ว่าจะต้องเดินทางบ่อยก็ต๋าม แต่ว่าปี้น้องศรัทธาตังหลายก็อุปถัมภ์อุปถากอย่างอี้เป๋นต้น วันนี้ใจ๊เวลาของรายก๋านมาก็เกือบจะครบละ ค้างแถม 9 นาที ใผจะโทรมาแจ้งข่าวบุญก๋านกุศล ใผจะโทรมาแจ้งก๋านฮับฟังก็เจิญเน่อ 081 796 4608 081 796 4608 ก็โทรมาอู้มาจ๋ามาเจรจากั๋นได้เน่อ ตั้งแต่ก๋านฮับฟังรายก๋าน ฮับฟังจากตางใดกา เสียงเป๋นใดพ่อง วันนี้ฟังจากสถานีไหนกา ก็เจิญจวนเฮาต้านตังหลายเน่อ ข่าวสารงานบุญแถมอันนึ่งเน่อต้านตังหลาย วันตี้ 2 สิงหา เปิ้นจะจัดงานไหว้สาปารมีธรรมพระเจ้า พระธาตุ พระเจ้าตี้พระธาตุสีสองเมือง อ้าว ยายปันว่าจาใด อ้อ ใค่ไป ฮอมไป อุ้ย ฮอมไป อ๋อ อมเรียบร้อยแล้วเนาะ มันไปยากหน้อย ลูกบ้านเฮาไปมันจะต้อง โอ้ กั๋วอุ้ยเขาไปเมาหัว ถ้าเกยเตียวตางนี่ก็ยังแควน เมินๆ ขึ้นรถเตื้องนี่กั๋วไปเมาหัว มันดอยกด กดงอก กดแงก ฮอมไปเนาะ ฮอมไป ได้บุญได้กุศล อนุโมทนาเน่อ อ้าว สายต่อไป 9669 ใผตังใดจ๊ะ เจ้า ไหว้สาเจ้า อ้าว เจริญพร ป่าไม้แดงหมู่ 9 เจ้า ป่าไม้แดงหมู่ 9 จะไปตวยเปิ้นก็หล่อเตียนแม่ ไปบ่ได้เจ้า มันอันนี้มันหัวเข่าแข้งขามันบ่ค่อยดี อ๋อ แต่ฝากท่านมหาสมชาติไปแล้ว อ๋อ ฝากไปแล้ว อนุโมทนาเน่อ เปิ้นเอาฝากเปิ้นต๋อนตี้เปิ้นมาส่งน้ำพระธาตุบ้านตุ๊ลุงนั่นแหละ อ๋อ ดีละ ดีละ อนุโมทนาเน่อ อ้าว สายต่อไป 8103 จากตังใดเอ่ย ฮัลโหล เจริญพรเน่อ ฟังจากตังใดหา จากแม่เรือนสันตอวังเหนือลำปาง สันตอวังเหนือ จะไปตวยเปิ้นก็หล่อเตียนวันตี้ 15 นี่ เจ้าอยากจะไปเจ้า แต่ไปบ่ได้เจ้า เป๋นอิดเจ้า อ๋อ อิด อิด อันเอาสตางค์ฝากฮอมเปิ้นไปเนาะ จะเป๋นบุญเป๋นกุศล หื้อหายไข้หายเมื่อยหายอิด หล่อเตียนไปปู๋จาพระแก้วเจ้าตังสามประก๋าน บ่มีตี้ฝากใผเจ้า บ้านนี้ นี่ไปเจ้า สันตอ สันตอ เอาไปฝากต้านพระครูปริยัติรัตนโชติ วัดหยังก็วัดล่องกูก็ได้ สันกูทองก็ได้ อันนี้มันเขียนตอวังเหนือไปไหน โอ้ วังเหนือ วังเหนือ เดี๋ยวก่อนเน่อ วังเหนือ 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 อ๋อ อ๋อ โอนเข้าไปก็ได้เนาะ มันมีบัญชีอยู่ เจ้า อยู่ประจ๋ำบ้านเจ้า อ๋อ ดีละ ดีละ ได้ฮ่วมทำบุญด้วยกั๋น เจ้า อนุโมทนา อนุโมทนาเน่อ อนุโมทนา เจ้า เจริญพร เจริญพร อ้าว อ้าว สายต่อไป 0817964608 ตะกี้บ่ได้ฮับ อันนี้ 4740 อ้าว เจริญพร จากตังใดหา ครับ ไหว้สาครับ โอ้ เวียงป่าเป้า ฝนตกก่อเจ้านี่ ฝนตกครับ ตะวาไปงานศพก่อ อ๋อ แม่อำไพ แม่อำไพ เศรษฐศรีธิ บ่ใจ้ โพธิ บ่ใจ้เศรษฐศรีธิ โพธิ บ้านล่อง บ้านล่อง แม่ของหลวงป้อรองอำเภอ ประชุมเพลิงไปตะวาละ อาจจะไปตวยเปิ้นก่อนี่ หล่อเตียนนี่ ไปครับ ก็ปะกั๋นปู๊นเนาะ ครับผม ปะกั๋นปู๊นเน่อ อ้าว เจริญพร อ้าว 1035 จากตังใด ฮัลโหล 0750 ว่าจะได้ ขอกราบถวายก๋ำลังใจ๋เจ้า บ่ได้โทร เปิ้นจะมาโทรเดี๋ยวนี้ อ๋อ บ่ตันเปิ้นสักเตื้อเนาะ ยินดีเน่อ อนุโมทนา เจ้า 0750 จากตังใดเอ่ย เจ้า ไหว้สาเจ้า อ้าว เจริญพร ปางก๋ำแปงเจ้า ปางก๋ำแปงหิน ฝนตกก่อบนดอยวันเนี่ย ตกตึงวันเจ้า อ๋อ ผ่อขึ้นไปมืดทึกวันนี้นะ ขึ้นมากะ วันนี้ก็บึดอะ ขวายๆ เพื่อให้จะ ถ้าจะขึ้นอยู่นะวันนี้นะ อย่าไปยื้อผ่อเขาแป๋งอัน อันนั้นกำตี้ข้างสำนักสงฆ์นี่ เขาเทเขาหล่อ 2-3 วันแล้วบ่ได้ไป เมาก๋านตังลุ่ม แม่นวลเจ้า แม่นวล แม่นวล อ้าว ยินดีเน่อ พร้อมไปแล้วเน่อ ยินดี ยินดี เจริญพร อ้าว สายต่อไป ไหว้สาครับตุ๊ลุง อย่างใดพ่องตังปุ้น สนามเขตบ้านนาแดงเนี่ย ชัดเจนดีครับ อ๋อ เออ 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 คนนะ แต่ว่าไปงานศพจ้างก้ำก่อ อ๋อ อ๋อ เออ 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 ฝนบ่ตกเนาะ เมืองน่าน เริ่มทำไฮ่ไถนากั๋นแล้วยังละปุ้น อ๋อ เออ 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 ยินดีเน่อ เออ เออ ยินดีเน่อ เออ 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 อนุโมทนา อนุโมทนา เออ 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 อ้าว สายต่อไป ตะกี้หลุดไปเหีย เอาใหม่ โทรแหมกำ กดแหมกำ บางคนก็จ่ม เอากดตึงบ่ตันเปิ้นสักเตื้อเอ้ย อ้าว 7960 จากตางใดเอ่ย จากเจ้า เป๋นคนโทรมาจากบ้านห้วยก๋าน บ้านโฮ่งเจ้า ห้วยก๋าน บ้านโฮ่ง ฝนตกก่อละปูนนี่ ตกหน่อยเดียว อ่อยสักอย่าง อ๋อ เออ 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 มันตกก่อเจ้า เออ วันนี้บ่ตก แต่ว่าหมอกบ่ลิดสิดสอดน่ะ นั่นน่ะ เออ ว่าเนี่ยบ่ตกแต่ เออ เออ ยินดีเน่อ ธรรมะก็ชัดเจนดีนะ เออ เออ ยินดีเน่อ เออ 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 อ้าว สายต่อไป 6919 จากตางใดเอ่ย ฮัลโหล ไหว้สาเจ้า อ้าว อ้าว เจริญพร แม่สุเกื้อ ศิลาพร ศรีเตี้ย บ้านโฮ่ง ศรีเตี้ย บ้านโฮ่งละปูน เจ้า ติดต๋ามอยู่เด้อเจ้า ยินดีเน่อ ยินดีเน่อ มันบ่ได้ไปเตื้อ เปื้อนก็ฮอมปัจจัย ฮอมไป ฮอมไป เออ บ่ได้ไปก็ฮอมไป เป๋นบุญเป๋นกุศล บัญชีไปแล้วเด้อเจ้า อ๋อ เออ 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 ยินดีเน่อ อนุโมทนา อนุโมทนา ชัดเจนดีเด้อ ยินดีเน่อ 075 วัดห้วยสองสัก อ๋อ เจ้า ยินดีเน่อ อ้าว สาธุ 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 อ้าว สายต่อไป จากตางใดโทรเข้ามา อู้ หลายคนบ่ได้ บ่ตันเปิ้น กดบ่ตันเปิ้น โทรเข้ามาบ่ได้ฮับก็มี อ้าว 0817964608 ใผจะอู้จะจ๋าจะโทรเข้ามา มาละ 0241 จากตางใดหา ครับ ไหว้สาครับ หลวงท่านแม่จ๋อง ตำบลศรีวิชัยครับ อ๋อ ศรีวิชัยเมืองลี้เนาะ ครับผม โอ้ วัด อ๋อ ฟังจากสถานีอะหาลี้นี่ สถานีนี้บ่ดีเท่าไหร่ อ๋อ เพราะมันมีหลายเข้ามาแปะตี้ไหน ผมว่าตี้จดจองงานตี้ไหนครับผม ไอ้เจ้าโอ้ย ต๋องสักกาหยังกาหยังตางปู๊นกา อันนี้ ครับ เป็นติ๊กเตียงครับ ไปฟังธรรมะเขา อ๋อ ยินดีเน่อ ครับผม เจริญพร อ้าว สายต่อไป 081 796